시청자 여러분 안녕하십니까. 맥가이버 TV입니다. 오늘이 5월 23일 지금 새벽 4시 15분이에요 지금 오늘은 경기도 화성에 있는 장작 공장으로 기계 설치 납품을 하러 가는데요. 서울 시내 길이 막힐 때 지나갈 수가 없어서 항상 늘 이 시간에 일어나서 출장을 나가거든요. 지금 오늘은 이게 장작망 6개에다가 기계 한 대 이렇게 뒤에다 싣고 앞놀차 23.5톤차 앞놀차에다가 지금 이렇게 싣고서 이제 출발할 겁니다. 자, 일단 그러면은 현장에서 뵙겠습니다. 네, 지금 화성에 이제 도착했네요. 뭐 거리상으로 그렇게 멀지는 않은데 새벽부터 고속도로 공사 중이라 한 40분 정도 잡혀 있다가 나와가지고 지금 이제 도착했습니다. 그 이모 그 산판 일을 같이 하시는 업체인데 산판 일을 같이 하면서 이제 장작을 같이 하시려고 지금 저희 이제 기계가 들어오는 건데 일단은 기계를 먼저 하차하겠습니다. 지금 기계 설치 전에 먼저 원주에서 너무 그 전압이 안 나와가지고 지금 제가 그 전압 체크를 한번 먼저 할 건데 이게 이번에 분전함을 새로 다른 거라 여기는 전기가 상당히 잘 나와요. 지금 226V 한 6V 이상 더 나와요 지금. 그리고 여기는 390V, 89V, 한 9에서 10V가 더 나오네요, 오히려. 9에서 10V가. 먼저는 오히려 3, 4V가 적게 나왔었는데, 여기는 9에서 10V가 더 나와요. 여기는 8V도 나오고. R하고 T하고는 390V, 10V가 더 나오네요. 여기는 아주 전기가 상당히 잘 나오네요, 아주. 지금 7.5마력 모터라 지금 6스퀘어 4P 4가닥짜리 지금 쓰는 거거든요. 이게 선이 항상 보면은 몇 가닥이든 그 색깔들이 다 항상 있어요. 지금 여기는 하나는 색상이 안 들어가고 그리고 검은색, 적색, 그리고 청색이 이렇게 있는데 저는 청색을 N단자에다 걸을 거예요. 헷갈리지 않게. 원래 N단자는 녹색으로 주로 표시가 되어 있는 걸 거는데 꼭 녹색을 걸어야 되는 건 없는데 나중에 다른 사람들이 이제 헷갈릴까봐 원래 녹색을 기준으로 많이 하기 때문에 녹색이 있으면 녹색으로 하는 게 맞는 거고요. 일단 저는 녹색이 지금 여기 없기 때문에 그냥 비슷한 색깔의 청색으로 N단자를 걸어서 220V 솔레노이드 전자식 밸브로 전원을 넣어주겠습니다.
삼상 같은 경우 이렇게 보시면은 항상 차단기 맨 오른쪽에 위에 보면은 영문으로 N이라고 돼 있어요. 그 N은 220V가 나오는 그 단자예요. 220V. 그래서 220V를 쓸 때는 맨 우측에는 N 단자에 하나 걸고 왼쪽에 삼상 RST 3개 중에 하나를 연결하면 220V 쓰실 수 있어요. 근데 이제 한쪽은 220V가 나오고 한쪽은 380V가 나오지만은 N 단자에다 걸면은 전압이 220V가 나옵니다. 지금 배선이 연결이 됐고요. 근데 항상 주의하실 점이 차단기가 훅 내려간 상태에서 하셔야 돼요. 물론 이거 배선 연결했다고 차단기 올려놓고 저쪽 가서 또 기계에 연결하다가 전기선 만지면 감전돼서 죽습니다. 큰일 납니다. 차단기가 다 내려가 있는지 항상 확인해야 돼요. 반대쪽 기계 쪽부터 원래 설치를 해갖고 오는 게 더 맞아요. 더 안전한데 지금 여기 차단기는 저는 2개를 다 메인까지 다 확인하고 지금 작업하기 때문에 안전합니다. 지금은. 아까 N단자 이거 청색 다른 거는 선이 바뀌어도 상관없는데요. N단자 청색만큼은 꼭 N단자에다 꽂아 주셔야 돼요. 만약에 이게 선이 바뀌어 버리면은 220V가 안 나오고 모다가 타요. 모다가 타기 때문에 다른 건 선이 바뀌어도 상관없어요. 어차피 380V 다 똑같으니까. 근데 이제 모터 회전 방향만 이따가 그 맞는지 확인해 보고 그것만 점검하면 되니까 N단자만큼은 꼭 바뀌면 안 됩니다. 인입에서 기계에 쓰는 차단기까지 N단자만큼은 절대 바뀌면 안 돼요. 그거 건들 일이 없으니까. 그거 내가 만질 일이 없잖아요. 나중에 혹시 기계 옮길 때 기계를 왜 옮겨? 옮기는 경우들이 있으니까 그때 조심하셔야 돼. 그거는 장담 못해. 옮기는 경우들이 많이 있어요. 이제 만약에 다른 기계가 더 들어와서 이제 서로 이제 배치가 안 맞고 그러면은 한 번씩 옮기는 경우가 있거든. 네, 지금 다 연결됐고요. 일단 시운전하기 전에 기계 수평을 먼저 잡겠습니다. 지금 기계 수평 바닥 면이 안 좋아가지고 지금 조절자로 지금 수평을 맞추고 있는 거거든요. 그리고 수평이 맞으면 아무래도 좀 안 맞는 것보다는 좋긴 한데 일단은 바닥이 지금 여기 흙바닥이라 그 조절자가 흙 같은 경우는 기계 무게 때문에 그리고 진동으로 땅속으로 파고들기 때문에 철판을 깔았어요. 지금 6mm 철판을 지금 깔고 철판은 뭐 굳이 새거 깔을 필요 없고요. 그냥 큰 거 어디 있으면 아니면 고물상에서 좀 싸게 사다가 까셔도 되고 일단 철판을 안 까는 것보다는 훨씬 까는 게 좋아요. 지금 이거 기계 자체 중량은 750kg입니다. 그렇게 무거운 것도 또 가벼운 것도 아니에요. 750kg만. 자, 수평을 한번 확인해 보고요. 뒤쪽이 좀 낮아서 조금만 더 올리겠습니다. 올리브메리가 발판이 따로 있나 봐요? 네? 올리브메리가 발판이 따로. 네, 따로 있어요. 따로 있어야 돼요. 그게 따로 있어야 안전해요.
여기 앞에를 기준으로 내가 35mm를 원하면 35mm를 앞에 기준 주면 안 돼요. 첫날 내릴 때는 여기를 기준으로 둬야 돼. 그리고 날은 항상 이렇게 쓰면 안 돼요. 이렇게 써야 돼요. 그래서 아까 저녁 날도 모양이 이렇게 돼 있는 거 방향이, 이게 사람이 가장 보기가 좋은 방향이 이게. 자, 이렇게 해서 날을 근사치까지 일단 내려봐요. 이렇게 내려서 여기를 기준 두는 거예요. 첫날은 내가 35mm를 원하면 여기를 35mm 맞춰야 돼. 여기를 양쪽을 이렇게, 얘도 똑같이 35mm, 얘도 똑같이. 그러니까 여기를 무시하라는 거예요. 여기는 어차피 안 나와 각이, 그렇죠? 네. 예. 이렇게 해서 35mm 맞춘 다음에 일단은 이거는 옹이가 별로 그렇게 크게 많지 않으니까 일단 내가 그대로 그냥 캠핑용 뽀개는 걸 먼저 보여드리고, 이따 옹이 뽀개는 방법을 내가 또 가르쳐 드릴 거예요. 자, 지금부터 내 손이 나무 뽀개 때 어떤 위치로 가는지 이제 지금부터 잘 봐요. 이거 나무가 벌어졌죠? 이걸 좁혀줘야 돼, 이렇게. 그래서 여기를 감싸야 돼, 이렇게 나무를. 그리고 자, 근사치에 놓은 다음에 미리수를 다시 한번 맞춰요, 이렇게. 이제 나중에 선수가 되면은 착착착 맞아, 나중에는. 자, 이렇게 손이 올라가야 돼. 손이 도끼날이 내려오면은 바로 손은 올라가서 나무를 잡아주는 거예요. 손이 계속 밑에 있으면 안 돼. 다치잖아. 손이 올라가야 돼, 항상. 그리고 그 다음 또 찍으면 돼, 이제. 이렇게. 여기 잘못 찍었다, 이제. 좀 내가 잘못 찍었어. 이게 너무 여기에 만명만 캠핑복 자르면 되겠네. 도끼 날 넓이에. 캠핑용은 네. 저거로 뽀개는 거, 저거로. 그러니까 쟤는 돌질 않아갖고 뽀개가 훨씬 좋아, 여기. 내가 마지막 거를 잘못 맞췄어, 지금. 잘못 맞췄는데, 제일 좋은 사이즈가 요거예요, 요거. 자, 요거를 내가, 이거 샘플로 꺼내놔요. 요거를. 요 사이즈가 제일 좋은 사이즈예요, 이게. 모양도 이쁘잖아요, 지금. 요거 샘플로 놨다 나중에 혹시 캠핑용 뽀갤 때 요 사이즈로 뽀개요. 그리고 길이는 270에서 280mm. 자, 캠핑용은 요런 식으로 뽀개는 거고, 일단 내가 이제 옹이 있는 거 뽀개는 방법을 가르쳐 줄게. 이거 잘 배워야 돼, 이거는. 안 그러면 로드가 쉬워요, 이게. 지금. 자, 그러면은, 옹이 있는 걸 뽀갤 때는, 옹이를 피해가서 뽀개요. 날이 옹이를 직접 뽀개지 말고 옹이를 피해가면서 뽀개는데, 자, 이건 속옹이. 속에 있는 옹이. 자, 겉에 가지옹이가 또 있죠. 가지옹이 같은 것도 웬만하면 날선, 각선, 이렇게, 이런 방향으로 피해서. 근데, 옹이가 너무 많아. 근데 어쩔 수 없이 옹이를 날로, 패야 되는 경우가 발생할 경우에는, 예를 들어서 가지옹이 같은 경우, 그러면 가지옹이가 여기 이렇게 있잖아요? 그러면 날 하나를 가지옹이 정센터로 맞춰서 뽀개요. 그럼 잘 뽀개져요. 정센터로. 가운데로. 그리고 나는 지금 여기 옹이가 여기하고 여기 하나 있기 때문에 나는 개인적으로 내 생각에 여기를 따먹을 거야, 이제. 이렇게 V자로. 근데 자, 중요한 거 여기 꼭 빼야 돼. 옹이 있는 건 절대 도끼날을 한 번에 내리면 안 돼요. 왜냐하면 옹이가 어떻게 있어요, 속에. 나무 결이. 일자로 돼 있어요? 아니면 꺾여요? 꺾이죠. 꺾인 것만큼 얘 같이 꺾여. 그럼 이게 휘는 거야. 거기에서 대부분 다들 이걸 로드를 휘어먹어. 그래서 요거 한 가지. 옹이 있는 거는 요 한 가지만 조심하면 이거 절대 아니에요. 봐봐요. 이제 예를 들어서 그 바베큐용을 내가 기준으로 좀 뽀갤게요. 자, 요만큼만 내렸다 살짝 올려줘야 돼. 도끼날을 다시. 힘을 풀어주는 거니까. 요 받친 힘을. 꺾이는 힘을. 자, 다시. 이런 식으로. 이런 식으로 하면 절대 아니에요. 절대. 자, 옹이가 엄청, 여기는 봐봐. 지금 옹이가, 이거 지금, 이렇게 돼 있단 말이야. 그리고 자세히 보면은, 자, 이게 반듯하지 않고 꺾이잖아요, 이렇게. 꺾인 것만큼 이게 만약에 한 20mm 꺾이면 얘도 20mm 꺾이는 거예요. 똑같이. 힘을 안 풀어주면. 그러면 이제 살짝 올리라는 이유는 올리면 힘이 풀려. 그러면 이 밑둥 나무, 이 바닥판에 이렇게 있는 나무가 움직여. 움직이면 그만큼 힘을 받았던 얘기거든. 그래서 힘을 안 받게 얘가 자리를 잡는 거야, 다시. 그 자리를 잡는 그 시간을 주는 거야, 그러니까.
5cm 내렸다 1cm 올렸다 5cm 내렸다 1cm 올렸다를 반복해야 돼. 옹이 있는 것만. 그러면 얘가 힘 받았던 게 계속 풀리면서 계속 움직여. 그러면 이 로드가 어떻게 돼요? 힘이 하나도 안 받아. 5cm 내리는 그 과정에서는 얘가 충분히 견뎌요. 거기까지는. 근데 10cm 15cm 내려버리면 얘가 못 견뎌. 얘가 휘어버려. 무슨 얘기인지 알죠? 그리고 바베큐용은 보통 굵기를 한 그 식당마다 다 틀린데 뭐 한 5cm, 가늘게는 5cm에서 8cm까지 이제 달라고 하는 업체들이 있는데 그건 거기에 맞춰주고, 그리고 곰탕집 같은 경우는 더 굵게 해요. 그거보다. 곰탕집 같은 경우는 거의 화목용 수준으로 이 정도? 이 정도 들어가. 그러니까 화목용은 좀 굵게 나간다. 그래서 그거는 많이 쓰는 업체하고 협의를 해야 돼요. 굵기는 어느 정도 맞춰드릴까 협의를 하고, 거기서 원하는 그 사이즈로, 그러니까 많이 나가는 집 같은 경우 거기서 원하는 사이즈를 맞춰주면 돼요. 우리는 10cm를 원한다 하면 10cm 맞추면 되고. 그리고 봐봐요. 이게 옹이가 있으면 이게 많이 생겨, 슬러시가. 왜냐하면 강제로 다 쓸어내니까 이거를. 봐봐, 썰렸잖아요 여기 지금. 이거는 뽀갠 게 아니야. 지금 쓸린 거야. 지금 칼로 떡 자르듯이 쓸렸잖아 지금 얘가. 그쵸? 근데 이게 기계가 힘이 약하면 이렇게 안 돼. 이걸 못 눌러. 누를 수가 없어. 그래서 이게 아까 얘기했듯이 이게 큰 게 이렇게 있는데 절단부를 그냥 올리면 이게 삐딱해갖고, 얘가 삐딱한 것 자체만으로도 이게 로드가 쉴 수가 있어요. 많이 이거 삐딱하면. 그래서 이거 슬러시를 꼭 칠하는 거예요 이거를. 그리고 주의할 점 또 한 가지. 자, 여기선 다음 걸 뽀개잖아요. 뽀개는데 내가 손을 잡다가 여기 손가락 들어가면 안 돼. 그쵸. 여기 손가락이 들어가면 얘가 뽀개지면 얘가 오므려들어. 거꾸로. 얘는 벌어지는데 얘는 오므려들어. 이렇게 밀린. 얘가 벌어지니까 이 벌어지는 힘이 이쪽으로 이렇게 오므려들어. 여기 손가락 들어가면 큰일 나요. 여기 손가락 절대 놓으면 안 돼. 그래서 손가락은 항상 나무를 잡을 때는 손바닥을 피셔야 돼. 이게 습관을 들여야 돼. 무조건 펴야 돼. 이렇게 펴줘야 돼. 이렇게. 그리고 이 손바닥이 우리가 길이 해봐야 요만하니까 이 나무는 크고, 요만한 거 갖고 손바닥으로만 잡으면 이게 통제가 안 돼. 안아야 돼. 이렇게. 네, 이런 식으로. 잘 오므러들잖아 지금. 그쵸? 이런 식으로. 그리고 손이 올려야 돼. 도끼날 내려갈 때 손을 올려줘야 돼. 옹이는 계속 그냥 그 힘으로 왔다리 갔다리. 옹이 있는 거는. 야, 옹이 있잖아 지금. 그리고 이 손으로 이렇게 팔로 안 하면 오므러들잖아 다시. 다시 손 올리고. 그리고 이게 옹이가 있는 나무는 뻐개질 때 뻐개지는 소리가 지지지직 하면서 길게 끌어. 이게 옹이는. 지지지직 하고 끌어. 근데 옹이가 없고 결이 좋은 나무는 소리가 간략하게 짝. 따라락 소리가 짧게 짝. 근데 지지지직 끌으면 이거 속에 옹이 있구나. 그럼 이제. 그렇지. 반복. 그렇지. 컨트롤 딱 해가지고. 보면은 봐봐요 지금. 이게 거의 한 달 된 나무인데 이게 안에는 그대로요. 한 달 되면. 속에 이게 왜 그러냐면 얘네들이 아기 때 가지를 딱 친 거야. 가지를 쳤는데 자라면서 이게 속으로 숨어드는 거니까. 그러면 겉으로는 표현이 안 돼. 안 보여. 근데 대신에 겉에 우리가 딱 봤을 때 약간 혹이 있는 거는 얘네가 속으로 들어가면서 발생한 거거든. 그게 유형이. 그러다 보면 오래 하다 보면 이거 속에 옹이가 안 보여도 옹이가 있다라는 거를 바로 알 수가 있지. 이제 무조건 혹이 있으면 옹이 있는 거야 그거는. 예를 들어서 얘도 지금 이게 좀 굵다. 근데 이거를 어떻게 뻐개냐. 자, 이걸 중요해. 이게 옹이가 여기 있는데 이거를 어떻게 뻐개야 되냐. 이런 옹이는 도끼날을 여기를 뻐개면 안 돼요. 왜? 얘가 어떻게 돼? 뿌리가 일로 들어가 있잖아 지금. 들어가 있는 상태에 여기를 뻐개면 얘 뿌리를 여기를 잘라야 된다는 얘기야. 이럴 때는 아까 내가 얘기한 대로 옹이 정 센터를 날리는 거야 이렇게. 그러면 잘 뻐개져요. 봐봐요. 이게 도끼날은 돌아야 되는 이유가 내가 원하는 위치에 맞추면 돼. 이렇게 손으로 이렇게 그냥. 왜냐면 이 상태에 맞추기는 거 이거보다 맞추는 게 나니까. 그리고 이거 옹이 바깥쪽보다 힘 받는 게 안쪽으로 들어가게끔 하는 게 좋아요. 이게 힘 받는 게 내가 육안을 볼 수 있는. 내가 육안. 얘는 이게 단점이야. 지금 도끼날이 돌아가지고 면이 좀 잘 맞아야 돼. 면이 안 맞으면 도끼날이 돌아.
정센터를 이렇게 가르면은 네. 잘 뽀개져 이게. 그래서 그 캠핑용 전용 날이 그래서 가이드바가 그래서 붙는 거예요. 도끼날 돌지 말라고. 얘는 돌아요. 얘는 돌기 때문에 얘는 좀 거칠고 굵게 뽀개는 그냥 막 뽀갤 때 쓰는 용도고, 캠핑용은 정밀하게 뽀갤 때 쓰는 용도인데, 자, 우리가 일단은 이게 십자 광폭날을 쓸 때는 조심해야 될 점이, 우리가 나무를 이렇게 자르잖아, 이게. 네. 잘라갖고 여기 딱 놓으니까 위에 면이 똑같아. 그러면 안 돌아. 근데 면이 어느 한쪽이 높고 한쪽이 낮으면은 높은 쪽이 날이 먼저 닿으면서 돌아버려요. 그래서 그거는 좀 조심해야 돼, 이 날을 쓸 때는. 근데 일자 광폭날도 마찬가지. 일자 광폭날도 일자인데도 어느 높이가 서로가 안 맞으면은 높은 쪽이 날이 먼저 닿으면서 걔도 돌아요. 네. 그래서 가이드봉이 있는 저 전용 십자날은 가이드봉이 잡아주기 때문에 돌질 않으세요. 네. 알겠습니다. 예, 조심히 일하시고요. 예. 얘가 먼저 다져, 이제. 근데 이게, 요쪽이 좀 먼저 닿으면 돌 수가 있어. 근데 이게 만약에, 근데 그렇다고 이걸 맞출 수 없어요. 시간 없는데 이거 언제 이거 맞추고 있어. 동시에 누르면은, 자, 동시에 누르면 날이 돌다 말아. 무조건 돌긴 도는구나. 돌긴 돌아. 그래서 면을 최대한 똑바로 잘 자르는, 한번 해봐요, 이제. 자, 이게 하강, 상승. 쏙. 지금 손이 밑에 있으면 안 돼. 쪼개기 시작하면 바로 올라가라고, 이렇게. 거기 나무를 잡으라고, 나무를. 응. 만약 옹이 있다, 예를 들어서. 됐어. 그만. 배합 걸렸어. 볼 때는 쉬워 보였는데 아니네. 그치. 처음에는 다 그래, 처음에는. 이렇게. 여기, 이제, 그다음부터 여길 맞추는 거야. 두 번째부터. 예. 두 번째부터 여길 맞춰. 여길 맞추는 게 아니라 여길 맞추면 돼, 여기를. 예. 아니면, 처음처럼 여기 맞춰도 되는데 여기 잘 안 보이니까. 제가 보는 방향. 그치, 여긴 잘 보이니까 두 번째부터 여기는 맞추는 거야. 내가 원하는 사이즈. 뭐, 난로용이면 난로용 그렇게, 굵기를. 예. 자, 손 다시 올리고. 여기 위에를 잡아요, 위에를. 그러다가 이제 감싸면 돼, 그러다가. 더 내려봐, 이제. 쭉 더. 어느 지점까지? 됐어. 이제 올려. 이제 감싸주고. 쏙! 너무 많이 올렸어요. 그러면 맞추기 힘들잖아. 또 내려서. 내려서 이제 근사치 놓고 다시 맞추고. 그러니까 연습 기간이 필요한 거야, 이거는. 됐어. 자, 한 번 더. 사이즈를 봤을 때 한 번 더 해야 돼. 네, 더, 깔짝 더 올려. 쏙! 옳지. 맞아. 그렇게. 이거 금방 배워. 이거 처음이라 그래. 처음 안 해본 거라. 내가 보기엔 더 이걸로 나왔었어요. 근데. 어렵네요. 처음이라 그래. 됐어. 또 배합 또 걸렸어. 걸렸네. 그러니까 그 느낌을 찾아야 돼. 이게. 절단목 또 잘라놓은 거 마지막으로. 얘는 날이 짧아서 될려나? 청크라고 해서 깍두기 모양의 장작이 있어요. 그거를 내 뽀갤게 지금. 똑같아 원리는. 자. 이 청크 여기 비싸 단가가. 얘는 비싸. 캠핑용보다 더 비싼 게 이거예요. 그러니까 아까는 처음 하는 거라 그렇고 연습하면은 이렇게 돼요. 그러니까 걱정하지 마. 처음부터 잘하는 사람 없어. 운전면허 면허 따는 사람 처음부터 뭐 기어 잘 놓고 막 악셀레터 뭐 클러치 잘 밟는 건 아니잖아. 똑같아 기계라. 어차피 기계니까. 그래 모양도 이쁘게 잘 나왔잖아. 이쁘다. 금방 하잖아. 이거 몇 번 5번밖에 안 찍었잖아. 이게 5번밖에 안 내려졌잖아. 근데 그 개수 쉬어봐요. 몇 개인가? 개수 몇 개인가 쉬어봐야 한번. 5번 찍었는데 몇 개가 나왔나?
거의 30 몇 개 나왔을 거야, 아마. 40개 가까이 나왔네. 36개 정도 나온다고. 오. 응. 요게 고기, 직화로 고기 구워 먹을 때 훈연할 때 그 용도로 쓰는 거고, 길이는 사실 이보다 또 짧아야 돼. 그러니까 그거는 청크는 보통 저걸로 길이가 5cm에 굵기도 5cm를 주로 많이 해요. 길이 5cm, 굵기 5cm. 그게 그 청크. 캠핑용 장작에 비해서 거의 가격이 더블. 왜 그러냐면 톱을 얇게 많이 자르다 보니 톱밥 로스가 너무 많고 뻐개는 것도 더 힘들어. 캠핑용보다. 그리고 생산량이 안 나와. 그렇기 때문에 캠핑용 장작의 더블. 최하가 더블. 근데 요거는 왜 직화구이 해 먹을 때 이게 왜 좋냐면 불 조절하게 했어요. 불 세기를 조절하게 해주고 나무 토막이 작으니까 네, 그죠. 한 토막 한 토막 주면서 불을 세지 않게 직화로 고기 구워 먹을 때는 이거 이상 더 좋은 게 없어요. 근데 되게 예쁜데. 자, 이제 일단 오늘 이렇게 기계 들여놨으니까 이제 유튜브 방송 나올 거예요. 뭐 어디 뭐 현상 수배된 건 없죠? 그렇진 않은데 어. 방송 출연은 좀 그래. 벌써 이미 다 나왔는데. 저 얼핏 보이는 건 괜찮은데. 어쨌든 네. 오늘 이렇게 기계 들여놨고 이제 교육은 이제 제가 해드릴 수 있는 건 다 했고 일주일 동안은 진짜 연습 과정으로 조심해서 하시고 그리고 한 달 정도 되면 어느 정도 몸이 익어요. 이제 익지만은 한 달이 아니라 뭐 1년이 됐어도 이 기계를 다루는 거기 때문에 자만심 같은 거 갖고 막 다른 생각하고 막 그러면서 일하면 안 돼요. 진짜 큰일 나. 그러니까 항상 다치지 않고 일하는 게 제일 중요한 거고 두 번째는 이제 목적을 이제 돈을 벌기 위한 목적이잖아요. 그러면 두 번째는 이제 돈을 벌기 위한 목적으로 가야 돼요. 항상 사람이 안 다치는 게 첫째 우선이에요. 그러니까 또 사용하는 도중에 모르는 게 있으면은 전화 줘요. 전화 주시면은 내가 그때 다 알려드릴 거고 그리고 기계 부품이 나중에 어딘가가 이제 문제가 발생했을 때는 우리가 언제든지 그 부품 공수는 다 되니까 뭐 그런 거 걱정 안 하셔도 되고 그리고 우리가 직접 출장을 나와서 기계를 고치진 않아요. 왜냐하면 유압 쪽은 출장비가 다른 거보다 좀 많이 비싸요. 그렇기 때문에 그리고 구조가 이건 간단하기 때문에 본인들이 다 뜯을 수 있어요. 다 눈에 보이니까. 이거 보면 이거 뛸 거면은 자 실린더를 뛸 때는 도끼날을 먼저 빼요. 빼고 얘를 집어넣어. 로드를 싹 집어넣고 그 다음에 호스를 두 개를 위아래 풀러요. A, B를. 그러고 나서 맨 마지막 요 볼트 6개 풀르면 돼요. 네. 볼트 6개 풀르고 실린더 위로 들면은 쏙 빠져요. 바로. 그렇게 하면 이제 이 안에 기름이 들어있을 거 아니에요. 이게? 그럼 여기다 옆에 눕혀놓고 니뿔이 밑으로 내려가는 다음에 통을 양쪽에 받쳐서 기름을 쫙 빼고 구멍을 이제 비닐 같은 거로 꼭꼭 틀어 나중에 뺄 수 있게끔 틀어 막은 다음에 택배로 공장을 보내서 수리를 하면 되고 만약에 나 실린더 이거 셀 정도 바꿀 수 있다 라고 생각하면은 전화를 줘요. 그러면은 우리가 세트를 보내드리면 여기서 직접 교환을 하셔도 되고 그리고 여기 보시면은 여기도 다 눈에 보여요. 이게 부품들이 보이잖아요 지금. 네, 그냥 얘 풀려면 이거 볼트 4개 풀면 되네. 맞아요. 그냥 볼트 4개 풀면 다 떨어져요. 그냥 그런 식으로 해가지고 파트별로 해가지고 보내주시면은 이제 저쪽에서 이제 수리를 해서 다시 내려보내면은 직접 뭐 번거롭게 왔다 갔다 하지 않아도 돼요. 자, 그러면 이상 이렇게 지금까지 이렇게 교육을 시켜드렸으니까 항상 안전하게 다치지 않게 일하시고 그리고 돈 많이 버시길 예. 바랄게요. 고맙습니다. 네, 감사합니다.